여러분, 오늘 제 목소리는 새벽철 마당의 첫 종소리처럼 조용히 시작하려 합니다. 아직 차가운 공기가 배 깊숙이 들어오고 발끝에 이슬이 스며드는 시간. 그 시간에 사람은 묘하게 솔직해집니다. 나에게 솔직하고 세상에게 솔직합니다. 그래서 이 말부터 건네고 싶습니다. 은퇴는 내리막이 아니라 길이 달라지는 갈림길입니다. 한쪽은 계속 뛰는 길, 다른 한쪽은 바라보고 듣는 길. 나이가 들수록 세상이 쉬워지는 이유는 달려야만 보이던 풍경이 멈추어야만 보이는 풍경으로 바뀌기 때문입니다. 한때는 성과의 시간표가 우리를 데리고 다녔습니다. 출근 도장, 마감, 평가, 회식. 그 시간표는 속도를 가르쳐 주었지만 속도 뒤에 숨어 있던 얼굴들을 가려버리기도 했습니다. 퇴근길의 노을이 얼마나 불었는지, 아이의 목소리가 언제 낮게 변했는지, 속옷의 고무줄이 느슨해진 날이 언제였는지, 우리는 지나쳤습니다. 이제는 놓친 것들과 다시 만나야 할 시간입니다. 놓친 것을 다시 잡는 일은 과거로 돌아가자는 뜻이 아닙니다. 오늘의 눈으로 어제를 이해하고 오늘의 손으로 내일을 어루만지자는 뜻입니다. 어느 노스님이 하신 말씀이 있습니다. 오래된 나무는 바람을 막지 않는다. 지나가게 둔다. 나무는 뿌리로 서 있고 바람은 가지 사이를 통과한다. 젊은 나무는 바람과 싸우지만 오래 선 나무는 바람을 친구로 삼는다. 우리의 이막은 바로 그 나무처럼 서는 연습입니다. 막지 않고 지나가게 두고 그 사이로 빛을 받는 연습입니다. 막아야 할 때는 막고 지나가게 할 때는 지나가게 하는 구분이 선명해질수록 삶은 단순해지고 단순해질수록 쉬워집니다. 많은 분들이 묻습니다. 왜 나이 들수록 자꾸 눈물이 난다고? 그 눈물은 약함이 아니라 굳게 닫아두었던 서랍이 열리는 소리입니다. 서랍을 한 칸 열 때마다 그 안에서 오래 눌린 향기가 올라옵니다. 그 향기 속에는 어머니의 젖은 앞치마가 있고 겨울 운동장에서 갈라진 손등이 있고 작은 약봉지를 건네던 약사의 미소가 있습니다. 그 장면들은 우리를 찌르지 않습니다. 다만 조용히 어깨를 누릅니다. 그리고 귓가에 속삭입니다. 이제는 서둘지 않아도 된다고. 이제는 말하지 않아도 알아들을 수 있다고. 세상이 쉬워지는 첫 번째 까닭은 변함을 두려움이 아니라 호흡으로 느끼기 시작하기 때문입니다. 젊을 때 우리는 변화 앞에서 몸을 굳혔습니다. 변화는 위기였고 위기는 싸움이었습니다. 그러나 익어가는 시간은 다른 것을 알려줍니다. 변화는 계절이고 계절은 순환입니다. 도망칠 일도 붙잡을 일도 아닙니다. 그저 맞이하고 보내면 됩니다. 맞이하고 보내는 법을 배운 사람의 걸음은 가볍습니다. 가벼움은 아무것도 없어서가 아니라 꼭 필요한 것만 남겨서 생기는 무게입니다. 둘째 까닭은 나라는 경계가 부드러워지기 때문입니다. 삶의 한복판에서 우리는 늘 내 것, 내 자리, 내 말이 상처받는다고 느꼈습니다. 그런데 어느 날 문득 알게 됩니다. 혼자 서 있다고 믿던 내 이야기가 사실은 수많은 이름과 시간 위에 얹혀 있다는 것을. 이 깨달음은 사람을 겸손하게 만듭니다.
겸손은 자신을 작게 만드는 기술이 아니라 세상을 넓게 보는 시선입니다. 넓어지면 쉬워집니다. 좁으면 걸립니다. 셋째 까닭은 아픈 장면을 쫓아내지 않고 앉혀두는 법을 배울 때부터입니다. 우리는 힘든 기억을 빨리 지우고 싶어 했습니다. 지우려 할수록 더 선명해지는 것이 기억입니다. 오래 서 있는 그림자는 발로 밟아 없앨 수 없는 법입니다. 그럴 때 우리는 자리를 내어줍니다. 여기는 내 자리, 나는 내 일을 하마. 아픔이 내 등에 올라앉을 것만 같았던 날에도 우리는 밥을 짓고 전화를 받았습니다. 그 소소한 움직임들이 아픔을 밀어낸 것이 아니라 아픔이 앉아있을 의자를 만들어준 것입니다. 의자가 생기면 등에 올라타지 않습니다. 마음이 쉬워지는 까닭입니다. 마당 한쪽에 오래된 돌계단이 있다고 상상해 봅니다. 수십 년, 수백 년 동안 사람들이 오르내리며 돌은 반들반들해졌습니다. 거친 모서리는 사라지고 둥글게 달았습니다. 우리의 말도 그런 돌이 되었으면 합니다. 모서리는 날카롭고 둥근 면은 사람을 살립니다. 젊을 때는 모서리로 세상을 찍어보았고 이막은 둥근 면으로 세상을 어루만져 봅니다. 같은 진실도 둥글게 전하면 덜 다치고 더 멀리 갑니다. 둥글다는 건 흐릿하다는 뜻이 아닙니다. 모양을 잃지 않으면서도 상처내지 않는다는 뜻입니다. 은퇴를 앞두고 사람은 미래의 빈칸을 두려워합니다. 익숙한 소음이 사라질 때 찾아오는 고요는 어떤 이에겐 구원이고 어떤 이에겐 낯선 방문객입니다. 고요는 처음엔 불편합니다. 그러나 고요에는 소리가 숨어 있습니다. 냄비에서 피어오르는 김의 소리, 창틀을 스치는 바람의 소리, 멀리서 종이 울릴 때 공기의 떨림. 그 소리들을 듣기 시작하면 내 안의 소음이 조금씩 약해집니다. 소음이 줄어들면 내 마음의 작은 목소리가 들립니다. 그 목소리는 이렇게 말합니다. 아직 늦지 않았다. 지금이 시작이다. 많은 분들이 스스로에게 엄격합니다. 나는 늘 부족했고 더 했어야 했고 늦게 깨달았다고. 그러나 인생은 늦고 빠름으로만 설명되지 않습니다. 과일도 제철이 다르고 꽃도 피는 때가 다릅니다. 늦게 핀 꽃이 존재의 이유를 묻지 않듯 늦게 알게 된 사람이 자기 길을 부끄러워할 까닭은 없습니다. 오히려 늦게 알았기 때문에 더 깊이 압니다. 천천히 익은 과일이 향이 깊듯 천천히 익은 깨달음은 쉽게 사라지지 않습니다. 그래서 나이 들수록 세상은 쉬워집니다. 쉬워졌다는 말은 가벼워졌다는 뜻이 아니라 중요한 것과 덜 중요한 것을 구별하게 되었다는 뜻입니다. 어느 저녁 작은 사찰의 종루 아래에서 바람을 맞은 적이 있습니다. 아이가 종을 바라보고 묻습니다. 소리는 어디로 가요? 스님이 웃으며 대답합니다. 어디로 가지 않고 누군가의 가슴에 잠깐 머문단다. 그리고 또 다른 가슴으로 옮겨가는 거야. 우리의 말과 표정, 작은 친절도 그렇습니다. 한 사람의 가슴에 머물다 다른 사람의 가슴으로 옮겨갑니다. 연기의 그물은 그렇게 빗줄기를 이어줍니다. 젊을 때는 내가 한 일을 내 눈으로 확인해야 직성이 풀렸지만 이막에는 내 눈에 보이지 않는 선한 결과를 믿어도 됩니다.
믿음은 사람을 쉬게 합니다. 밤이 깊어질수록 기억의 울타리는 느슨해집니다. 그 느슨함이 때로는 불안처럼 보이지만 사실은 유연함의 또 다른 이름입니다. 너무 단단하면 부러지고 너무 느슨하면 풀립니다. 오래된 노끈처럼 적당한 탄력으로 매듭을 다시 짓는 기술이 필요합니다. 그 기술은 오랜 시간 사람들 사이를 지나며 자연스럽게 몸에 밴 예절과 많은 밤을 건너며 배운 침묵에서 나옵니다. 대답하지 않음으로 지키는 말이 있고 묻지 않음으로 지켜지는 자존이 있습니다. 침묵은 도망이 아니라 선택입니다. 선택할 줄 아는 사람에게 세상은 쉬워집니다. 은퇴 이후의 시간은 누군가에겐 소실점처럼 멀게 느껴지기도 합니다. 그러나 소실점은 도망치는 지점이 아니라 모든 선이 향하는 방향입니다. 그 방향을 알면 발걸음이 헛되지 않습니다. 우리의 방향은 대단한 표어가 아닙니다. 누군가의 하루를 조금 덜 춥게 만드는 일, 내가 있는 자리의 공기를 조금 덜 거칠게 만드는 일, 내 안의 불을 누구에게도 덮어 씌우지 않는 일. 이 세 가지 방향만 지켜도 길은 자신을 드러냅니다. 드러난 길 위에서 걸음은 망설이지 않습니다. 노년의 사랑은 젊은 날의 사랑과 다릅니다. 증명하는 사랑에서 지켜주는 사랑으로 바뀝니다. 증명은 상대에게 보여주기 위한 것이고, 지켜줌은 상대가 보지 않아도 하는 일입니다. 부처님이 말씀하신 자비는 감정이 아닙니다. 자비는 행동의 방향입니다. 누군가를 움직이게 만드는 가장 큰 힘은 정답이 아니라 내가 먼저 안전해지는 일입니다. 내가 안전하면 말이 부드러워지고 말이 부드러우면 그 사람의 어깨가 내려갑니다. 내려간 어깨는 눈빛을 바꾸고 눈빛이 바뀌면 마음이 자리를 찾아갑니다. 마음이 자리를 찾으면 세상은 쉬워집니다. 과거의 나를 미워하지 맙시다. 그때의 나는 그때의 정보와 힘으로 오늘을 향해 오고 있었습니다. 시행착오는 실패의 표정으로 나타났지만 사실은 방향을 바로잡는 이정표였습니다. 길을 많이 물어본 사람일수록 길을 잘 가르쳐 줍니다. 당신은 길을 많이 물어본 사람입니다. 그래서 지금 누군가에게 길을 비춰줄 수 있습니다. 비춘다고 해서 내 등이 어두워지지 않습니다. 등불은 나누면 밝아집니다. 등불이 많은 동네는 밤이 덜 춥습니다. 어떤 밤에는 막연한 두려움이 문턱에 앉아 있을 것입니다. 그 두려움은 이름이 뚜렷하지 않아 더 크죠. 이름이 없을 때 우리는 그저 바라봅니다. 너의 윤곽이 저런 모양이구나. 저기서 여기까지 드리워졌구나. 바라본다는 건 제압이 아니라 인정을 뜻합니다. 인정하면 두려움은 제할 일을 잊습니다. 두려움의 할 일은 우리를 도망치게 하는 것인데, 우리가 도망치지 않을 때 두려움은 힘을 잃습니다. 그래서 바라보는 눈은 강합니다. 강함은 소리를 지르지 않습니다. 조용할수록 멀리 갑니다. 고향 이야기 하나 꺼내봅니다. 해질녘 냇가에서 아이들이 돌을 튕기며 놀던 장면. 몇 번 튕기다 돌은 가라앉습니다. 그 가라앉음이 실패가 아니라 놀이의 완성이라는 것을 아이들은 알고 있습니다. 사람도 같습니다. 가라앉을 때가 있고 떠 있을 때가 있습니다. 떠 있던 시간은 세상을 넓게 보게 했고, 가라앉는 시간은
바닥의 모양을 알게 합니다. 바닥의 모양을 아는 사람은 쉽게 남을 심판하지 않습니다. 남의 바닥을 함부로 말하지 않으므로 자신의 바닥도 조용히 단단해집니다. 부모와 자식의 거리는 어쩔 수 없이 달라집니다. 언젠가 자식의 뒷모습을 보며 마음 한쪽이 허전해질 것입니다. 그 허전함은 빈자리가 아니라 자라난 자리입니다. 우리는 그 자리를 보며 배웁니다. 사랑은 붙잡는 일이 아니라 돌아올 수 있는 길을 남겨두는 일이라는 걸. 길이 남아있는 집은 등불을 꺼뜨리지 않습니다. 늦게 들어오는 발걸음이 있어도 문턱에 걸리지 않게 문지방을 매끈하게 닦아둡니다. 그 일을 하는 마음이 바로 자비입니다. 자비를 아는 집은 세상이 쉬워집니다. 어느 아주머니가 장터에서 고무신을 팔았습니다. 잘 팔리던 계절이 지나가자 발길이 뚝 끊겼습니다. 어느 날 그는 신을 포대에 담아 냇물에 씻었습니다. 묵은 먼지를 씻어 내자 고무신은 햇빛을 받으며 새 물건처럼 반짝였습니다. 지나던 사람이 말합니다. 새겨요? 아주머니가 웃습니다. 아니요, 잘 씻었을 뿐이에요. 삶도 가끔 씻어야 반짝입니다. 새로워진다는 건 새 것이 된다는 뜻이 아니라 묵은 먼지를 한번 털어내는 일입니다. 먼지가 걷히면 본래의 윤택이 드러납니다. 윤택이 드러나면 우리는 다시 자신의 손을 믿을 수 있습니다. 연탄을 갈아 끼우던 겨울이 있었습니다. 검은 먼지가 손톱 사이에 들어가고 콜록거리며 웃던 저녁. 그때의 우리는 지금보다 돈이 적었지만 웃음의 양은 꼭 적지 않았습니다. 웃음은 수입과 정확히 비례하지 않는다는 사실을 우리는 알고 있습니다. 그러니 이막의 계산법은 달라야 합니다. 많음의 합산이 아니라 깊음의 합산입니다. 깊어지는 순간들, 진짜로 나를 쉬게 하는 사람들, 말없이 옆에 앉아 있어도 어색하지 않은 시간들. 이 합계가 커질수록 세상은 어렵다기보다 깊어진다는 느낌이 듭니다. 깊어진다는 건 쉬워진다는 말의 다른 표현입니다. 왜냐하면 깊어지면 선택이 단순해지기 때문입니다. 무엇을 할지 몰라 우왕좌왕하던 시절이 지나고 무엇을 하지 않을지를 알아차리는 시기가 옵니다. 하지 않을 것을 아는 사람이 하는 것은 망설이지 않습니다. 망설임이 줄어드는 만큼 힘이 덜 듭니다. 힘이 덜 드니 삶이 쉬워집니다. 쉬워졌다고 해서 태만해지는 건 아닙니다. 오히려 깨어납니다. 필요한 곳에 정확히 도착하기 위해 불필요한 길을 스스로 줄이는 깨어남입니다. 고요한 새벽 절 마당에서 스님이 대청을 쓸고 계십니다. 빗자루는 소리를 내지 않습니다. 먼지가 햇빛에 춤추다가 다시 땅으로 내려앉습니다. 반복해도 끝나지 않는 일 같지만 그 반복 속에 하루가 맑아집니다. 우리의 이막도 그렇습니다. 누구의 박수도 필요 없습니다. 빗자루처럼 조용히, 그러나 분명히 내 말의 모서리를 한 번 더 닦아보고 내 표정의 그늘을 한 번 더 펴보고 내 마음의 어두운 구석을 한 번 더 환히 비춰봅니다. 비추다 보면 언젠가 그 구석에는 더 이상 숨을 일이 없어집니다. 숨을 일이 줄어들수록 세상은 쉬워집니다. 밤하늘의 별은 떠 있는 것 같지만 사실은 오래전의 빛이 늦게 도착한 것입니다.
우리가 지금 느끼는 따뜻함과 고마움도 누군가의 오래전 수고가 늦게 도착한 빛인지 모릅니다. 그러니 서둘러 결론을 내리지 말아 봅시다. 살아온 날들을 점수로 재지 말고 빛으로 보려 합니다. 늦게 도착한 빛이 내 창가를 환희했던 순간을 떠올리면 우리가 내일 보낼 작은 빛이 언젠가 다른 누군가의 창가에 도착하리라는 것도 믿을 수 있습니다. 믿음은 발을 가볍게 합니다. 마지막으로 제가 가장 좋아하는 장면 하나를 건넵니다. 해가 지고 바다가 거울처럼 잠드는 때 모래사장에 발자국이 길게 남습니다. 파도가 와서 그 발자국을 지웁니다. 지워지는 것처럼 보이지만 바다는 발자국을 가져가 기억합니다. 모래에 남지 않아도 바다는 알고 있습니다. 당신의 걸음도 그렇습니다. 이력이 사라져도 직함이 지워져도 호명되지 않아도 바다는 알고 있습니다. 살아낸 날들이 바다의 소금처럼 녹아 다음 오는 사람들의 상처가 덜 아프게 될 것입니다. 그것이면 충분합니다. 충분하다는 말을 마음 깊이 받아들이는 순간 세상은 쉬워집니다. 여러분, 은퇴는 끝이 아닙니다. 우리는 끝으로 들어가 익음으로 나옵니다. 익었다는 말은 무거워졌다는 뜻이 아니라 달콤함이 알맞게 배어들었다는 뜻입니다. 그 달콤함은 소리 지르지 않습니다. 잔잔히 번집니다. 오늘 밤 당신의 방 안 어딘가에 아주 작은 빛 하나가 켜지길 바랍니다. 그 빛이 당신의 얼굴을 비추고 당신의 오래된 상처를 조용히 덮고 내일 아침 창틀에 맺힌 물방울처럼 맑게 반짝이길 바랍니다. 그래서 당신이 이렇게 말할 수 있기를 참, 세상이 조금 쉬워졌구나. 나는 여전히 걷고 있구나. 그리고 이 걷기가 누군가에게 길이 되겠구나. 그 마음으로 우리는 다시 하루를 맞이합니다. 큰 약속은 필요 없습니다. 다만 오늘의 숨, 오늘의 눈빛, 오늘의 말 한 줄을 맑게. 그렇게 익어가는 사람의 걸음으로 천천히 그러나 분명히 당신의 이막이 이미 시작되었다는 사실이 당신의 어깨를 가볍게 하기를 빕니다. 그리고 언젠가 누군가가 묻습니다. 왜 나이 들수록 세상이 쉬워지냐고. 우리는 미소로 대답합니다. 나는 이제 바람을 막지 않거든요. 그냥 지나가게 두지요. 그러면 바람 사이로 빛이 들어오고 그 빛으로 하루를 살게 되지요. 그렇게 참 쉬워졌네요.